좋은 아침입니다. 칠레의 새날이 밝았습니다. 아름다운 동행 파타고니아 여행. 자, 오늘로써 17일차를 맞이했습니다. 자, 현재 위치는 칠레 남부 쪽에 있는 코이화이케라는 지역까지 내려와 있습니다. 바로 이곳은 우리가 출발했던 기점 푸에르토 몬트에서부터 한 650km 지점에 있는 위치에서 머물고 있습니다. 자, 어제 16일차 하루 동안은 우리가 라이딩 휴일을 갖고 휴일 동안에 모든 정비와 충전을 하는 시간을 가지면서 현지에 계시는 선교사님을 만나고 또 남쪽 우수아이에서부터 알래스카까지 여행하는 한국인 여행자를 만나가지고 하루 동안 아주 유익한 시간을 보내고 충전의 힘을 모아가지고 자, 오늘 또 이제 하루 활발한 일정을 시작하도록 하겠습니다. 자, 오늘은 호이하이크에서 또 대단한 세계 일주를 하는 분을 만났습니다. 야, 어떻게 연결하다 보니까 또 이렇게 해가지고 또 이곳에서 만났습니다. 잠깐 소개해 주실까요? 안녕하세요. 저는 성민이고요. 지금은 우수아에서 알래스카로 자전거로 여행하고 있습니다. 자, 이렇게 해가지고 세계 일주를 아주 다 하시고 계시는 분입니다. 이렇게 대단한 분을 또 이곳에서 만났습니다. 그래가지고 제가 이제 유튜브를 한다 그랬더니만은 이미 구독을 하고 계신답니다. 자, 이렇게 해가지고 반가운 분을 만나가지고 오늘 함께 시간을 하게 됐습니다. 자, 오늘은 특별한 자리가 마련됐습니다. 자, 우리가 이곳을 지나가다 보니까 또 한국에서 2002년에 오셔가지고 한 22년간 이곳에 상주하고 계신다는 선교사님을 또 우연히 만나게 됐습니다. 연결돼가지고 만나게 돼가지고 또 이 소중한 또 초대를 받았습니다. 아주 푸짐하게 이렇게 차려해 주셨습니다. 와, 진짜 이 진수성찬입니다. 우리가 참 한국에 떠나가지고 이 칠레에 와가지고 이런 진짜 진수성찬 대접을 받으리라고는 예상도 못했는데 아무튼 너무너무 감사드립니다. 감사히 잘 먹겠습니다. 감사합니다. 17일차 라이딩 출발하겠습니다. 자, 현재 위치 코이하이크. 자, 이곳에서 출발을 해가지고 오늘도 남쪽 방향으로다가 이제 진행을 하게 됩니다. 자, 어제 하루는 우리가 동안 라이딩 휴일을 갖고 자, 우수아이아에서부터 알래스카까지 간다는 성민님을 만나가지고 이곳에서 하루 동안 시간을 보내고 이제 오늘 이곳에서 이제 출발을 해가지고 성민님은 북쪽 알래스카 쪽으로 가고 우리는 남쪽 방향으로 진행할 겁니다. 자, 이래가지고 우리는 어제 하루에 충전의 힘을 모아가지고 열심히 달려가도록 하겠습니다. 자, 오늘도 안전하고 즐겁고 행복한 여행을 이어가지고 다 함께 화이팅을 외치겠습니다. 팀 파타고니아 화이팅! 달려가자 달려가자 달려나가자 달려간다 달려간다 달려나간다 자전거에 꿈을 싣고 달려가보자. 자, 현재 라이딩 15km 지점까지 이동을 했습니다. 자, 우리는 어제 하루 동안 충분한 라이딩 휴일을 갖고 몸과 마음을 충전한 다음에 활발하게 출발을 했습니다. 자, 그런데 오늘은 또 갑자기 기상 변화가 왔습니다. 자, 그제까지만 해도 완전히 폭염에 시달리더니만 오늘 아침부터는 또 추위가 오기 시작했습니다. 자, 현재 이곳에는 기온이 영상 6도, 찬바람이 강하게 불면서 비가 또 내리기 시작합니다. 와, 파타고니아의 변화무쌍한 이 날씨는 진짜 종잡을 수가 없습니다. 기온 편차가 막 20도 이상 올라갔다 내려갔다 하기 때문에 체온 관리에 최선을 다하면서 건강 관리에 관건이 될 거라고 생각됩니다. 씨가 시원하십니까 오늘? 좋아요. 소리 싫어 소리. 어떻습니까 날씨 오늘? 시원합니까? 달릴만 합니다. 엊그제는 화덕이라 그랬는데 오늘은 냉장고 아닙니까? 근데 다행히 뒷바람이 불어줘가지고 그래도 조금은 낫습니다. 와, 정말 파타고니아 날씨 진짜 변화무쌍합니다. 이틀 전만 해도 폭염 때문에 더워가지고 땀을 뻘뻘 흘리면서 힘들다고 했는데 오늘은 또 추워가지고 벌벌벌 떨고 있습니다. 와, 귀도 시리고 손도 시렸고 완전히 이렇게 무장을 해가지고
진행을 하고 있습니다. 지금 바람은 아주 세차게 찬바람이 불어가지고 온몸을 이게 좀 오싹하게 오므러들게 만듭니다. 자, 그런데 오늘 또 구간은 또 계속 해가지고 웬 어필입니까? 계속해서 올라가고 살짝 내려가다 또 올라가고 이렇게 해가지고 오늘 약간 좀 힘든 라이딩을 하고 있습니다. 달려가자 달려가자 달려나가자 달려간다 달려나간다 마음속 뜨거운 열정을 품고 나의 길 우리의 길 나는 달린다 달려가자 달려나가자 계속해서 강풍이 몰아치고 비바람이 불고 추위 때문에 이렇게 두꺼운 옷을 갖다가 완전히 모자까지 뒤집어 쓰고서 진행을 하고 있습니다. 자, 한나절 됐는데 밖에서 어디서 점심을 먹으려니까 추워서 도저히 먹을 수가 없습니다. 그래가지고 어디 실내에 들어갈 수 있는 자그마한 식당이나 있나 하고서 지금 자그마한 마을에 찾아와서 지금 찾고 있습니다. 시골 동네 왔더니만 참 밥 먹기 힘듭니다. 저기 갔더니만 또 시간 안 됐다고 안 열어주고 또 한쪽에 가니까 또 아니라 그러고 드디어 또 빵집에 찾아왔습니다. 자그마한 빵집. 자, 오늘 점심시간에서는 밖에 바람이 워낙에 불고 추워가지고 도저히 먹을 수가 없습니다. 음식을 먹을 건 준비하지 왔는데 먹을 수가 없어가지고 실내에 들어왔습니다. 케이크도 팔고 빵도 파는 집 여기 와가지고 자리가 딱 3개 있습니다. 여기 창가를 바라볼 수 있는 자리 바로 이 좁은 공간에서 이렇게로 빵이라도 먹고 가겠습니다. 야, 참 오늘 아주 기상 조건이 상당히 열악합니다. 그나마 그래도 이런 공간을 만날 수 있는 게 다행입니다. 드디어 파타고니아에 온 것 같습니다. 바람이 장난이 아닙니다. 파타고니아입니다. 그래도 그나마 저 빵 종류가 여러 가지 있어가지고 이것저것 먹습니다. 그래도 따끈한 또 이런 커피도 한 잔씩 하면서 이렇게 달짝하게 보이는 이런 케이크 종류의 빵도 먹고 이런 도너츠도 먹고 이런 빵도 먹고 해가지고 상식선이 있네. 여기는 뭐 이런 맛이 이런 게 하나도 없었던 거. 이 정도면 길거리 여행자 최고의 맛입니다. 자, 오후 라이딩은 급격한 어필 구간부터 시작을 합니다. 자, 오늘 오후 구간은 계속해서 해발 고도를 한 600m 정도 상승하는 어필 구간을 진행해야 될 것 같습니다. 자, 하지만 뒤쪽에서 바람이 불어줘 가지고 조금은 도움을 받으면서 어필을 진행을 하고 있습니다. Why truck? No, because I was tired and I was trying to find someone to take me. Yeah. But she was only going. She was only going this way, so she said, "Okay, I can take you a few kilometers." No, I don't know. I will. I think I will go with you a little bit. 트럭 타면 반칙. 오늘 파타고니아 남부 쪽으로 내려가는 루트상에는 확연히 달라진 풍경을 만날 수가 있습니다. 자, 멀리 보이던 안데스 산맥의 하얀 설산들은 어디론가 사라지고 드넓은 초원이 펼쳐지는 광활한 지역을 통과를 하고 있습니다. 자, 마치 이곳이 몽골이 아닌가 이런 착각을 할 정도로 드넓은 초원이 펼쳐지는 길을 따라서 진행을 하고 있습니다. 완전히 모래폭풍이 그냥 세차게 몰아치는 길을 가고 있습니다. 와, 전방에 나무 보십시오. 나무들이 서 있지 못하고 바닥까지 깔립니다. 와, 바람이 이건 자전거 넘어갔습니다. 이거 일어납니다. 이거 어떻게 일어나죠? 아이고, 아자자자. 와, 이거 돌풍에 완전히 쓰러졌습니다. 파타고니아 폭풍 장난 아닙니다. 완전히 자전거가 휘청휘청 길 가운데 한번 넘어졌습니다. 뒤에 차가 따라오는 바람에 아주 어렵게 일어나가지고 왔습니다. 자, 고갯마루에 와가지고 자전거를 세울 수가 없어가지고 또 눕혀놨습니다. 바람이 너무 강하게 불고 있습니다. 이곳에. 와, 진짜 본격적으로 파타고니아 바람의 맛을 보고 있습니다. 오늘 우리가 달려가는 안장 위에는 근심
밀려 뒤로. 으쌰. 와 이거 봐 뒤로 밀리고 옆으로 넘어지고 이게 대책이 안 섭니다 이거는. 스포크가 나간 것 같은데 어디 갔죠 스포크 나간 게? 응? 감겨 있어요? 요. 로또 뒤에 감겨 있잖아요. 근데 소리가 잠깐 나요 어디서? 거기 저기에 부딪혀갖고. 감겼네. 아니 잠깐만요. 그 사이에 지금 저 감겨버렸네 한 바퀴. 짐을 풀어. 현재 문제되진 않는데 그 자, 조이는 것만. 아, 그 저게 그 절연 테이프 풀다가 저 당겨서 저 한쪽으로 묶어버려요 안 닿게로. 자, 부러진 스포크 안쪽으로 말려 들어간 거 펴가지고 묶었습니다. 일단은 묶어놓고 쉽게 작업이 안 됩니다. 이 공구가 없어가지고 다 뜯어야 됩니다. 그리고 반대쪽 텐션 좀 조정해주고 해가지고 움직이는 거 좌우로 흔들리는 거 어느 정도까지 잡아가지고 그냥 타야 됩니다. 이 스포크 부러졌는데 어쩔 수 없습니다. 후에도 계속해서 바람과의 전쟁이 진행되고 있습니다. 바람, 돌풍, 측풍이 워낙에 강하게 불어가지고 라이딩 할 수가 없습니다. 뭐 대부분 끌면서 오고 있는데 끌다가도 한 번씩 휘청휘청 하면은 그냥 넘어질 듯 하는데, 자 이곳에 와가지고 바위 밑에 이렇게 숨어 있습니다. 여기에 이렇게 대피하지 않으면은 바람 때문에 도저히 도로 쪽에는 서 있을 수가 없습니다. 와, 하늘 보십시오. 구름이 완전 세차게 흘러가고 있습니다. 바람이 아무리 불어도 먹어야 간다, 먹어야 간다. 와, 그러니까 배도 고프고 가기 아니라 바람은 불고 어떻습니까? 달려간다 달려나간다 자유로운 영혼들이 함께 모여서 세계로 달려가는 뚜르드와드. 자, 오늘 파타고니아 지역 진짜 강풍 돌풍 장난 아닙니다. 자전거 몇 번씩 휘청휘청 넘어질 때도 일어나고 한번 넘어지고 했는데, 자 다운힐 구간도 자전거를 탈 수가 없습니다. 휘청 캠핑장이 보이는데 들어가서 머물 수 있는지 확인을 한번 하겠습니다. 캠핑장이 있어도 바람이 강해가지고 텐트 치고 잘 수 있을지는 모르겠습니다. 자, 아름다운 동행, 행복한 자전거 여행, 파타고니아 자전거 여행. 자, 오늘로써 17일차 라이딩 종료하겠습니다. 자, 현재 위치 어딘지 정확하지 않습니다. 오늘은 7번 국도를 따라가지고 오면서 오전부터 비를 맞기 시작하더니만은 오후 되니까 강풍과 돌풍이 몰아치는 가운데 그 돌풍을 뚫고 넘어졌다 일어났다 하면서 내리막까지 끌바를 하면서 힘겹게 여기까지 내려오면서 오늘 루트상에 일어났던 미션을 모두 해결했습니다. 자, 캠핑장에 머물려고 또 캠핑장을 찾아왔더니만 문을 걸어 매가지고 어떻게 안에까지 들어오니까 이런 낡은 집이 있습니다. 밤에 귀신은 안 나오겠죠? 자, 밤에 이곳에서 바람을 피해가지고 하룻밤 머물고서 떠나도록 하겠습니다. 자, 오늘도 이래가지고 자, 미션은 성공을 했습니다. 자, 다 함께 미션 클리어! 고생했습니다. 수고했습니다. 시간에 봐요. 특별히 여행자들의 행복한 저녁 만찬 시간입니다. 자, 오늘은 자, 껌껌한데 조명이 없습니다. 실내에 들어왔더니만은 껌껌하지만은 그래도 차릴 건 다 차렸습니다. 조명입니다. 자, 무드등입니다. 자, 미역국도 끓이고 라이스 밥도 하고 덩어리 찌개 뭐 이렇게 준비하고 올리브도 있고 있을 건 다 있습니다. 김치. 와, 우리 선교사님 댁에서 싸주신 김치까지 가져왔습니다. 이렇게 해가지고 맛있는 저녁 식사를, 자, 우리는 바로 분위기 있게 오늘 저녁 식사를 하도록 하겠습니다. 우리 캠핑장에 와가지고 바로 옆에 머물고 계시는 외국인 우리가 초대를 했습니다. 같이 저녁 식사를 하자. 그래가지고 초대에 응해 주셔가지고 우리 한국 음식을 함께 나눠 먹는 이런 소중한 시간을 갖고 있습니다. 반갑습니다. From Austria? 맛있게 드세요. You? From Australia? No, France. 프랑스. France. 프랑스 분이랍니다. Your name? Caroline. Caroline. 캐롤라인. 오케이.